హరే కృష్ణ హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈరోజు రెండవ రోజు. నిన్న మనము భగవద్గీత యథాతథంలోని మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము అనేటువంటి అధ్యాయాన్ని చూడడం జరిగింది. ఈరోజు రెండవ అధ్యాయాన్ని చూద్దాము. ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजन सहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश. नमः ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी इति नामिने. नमस्ते सारस्वती देवे गौरवाणी प्रचारिणी निर्विशेषा शून्यवादी पाश्चात्य देशतारिणी. हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. ఈరోజు మనము భగవద్గీత యథాతథంలోని రెండవ అధ్యాయమైనటువంటి సాంఖ్య యోగము అనేటువంటి అధ్యాయాన్ని చూడబోతూ ఉన్నాము. దీనికే గీతా సారము అని కూడా పేరు ఈ రెండవ అధ్యాయానికి. ఏవైతే అంశాలు మనము ఈ అధ్యాయంలో చూస్తూ ఉన్నామో అవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. ఒకసారి పూర్వపు క్లాసులో, నిన్న జరిగినటువంటి క్లాసులో మనం చూసినటువంటి అంశాలు ఒక్కసారి మనం కొన్ని అంశాలను తెలుసుకున్నట్లయితే, ఆ మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగంలో ధృతరాష్ట్రుని యొక్క విచారణ ద్వారా ఆ అధ్యాయం ప్రారంభమవుతుంది. మొదటి శ్లోకంలో ధృతరాష్ట్రుడు 2 ప్రశ్నలు సంజయుని అడుగుతాడు. ఓ సంజయ, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో నా కొడుకులు, నా కుమారులు మరియు పాండురాజు కుమారులు యుద్ధం చేయదలిచినటువంటి వారే ఏం చేశారు అనేటువంటిది సంజయుడిని ధృతరాష్ట్రుడు అడిగినటువంటి ప్రశ్నలు, 2 ప్రశ్నలు. దానికి సంజయుడు 2వ శ్లోకం నుండి 13వ శ్లోకం వరకు కూడా అక్కడ దుర్యోధనుడు ఆ కురుక్షేత్ర రణరంగంలో ఏం చేశాడు. మొదటగా పాండవుల యొక్క సైన్యాన్ని చూసినటువంటి దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి పాండవుల సైన్యాన్ని గురించి వర్ణిస్తాడు. ఆ తర్వాత కౌరవ సైన్యాన్ని గురించి కూడా వర్ణించడం జరిగినటువంటి అంశం. ఆ తర్వాత ఇక ఎప్పుడైతే కౌరవుల వైపు నుండి యుద్ధ శంఖనాదాలు పూరించడం జరిగిందో,
పాండవుల వైపు నుండి కూడా జరిగినటువంటి అంశాన్ని, పాండవుల సైన్యాన్ని గురించి చెప్పినటువంటి అంశాలు చెప్తారు. అలాగే పాండవుల వైపు విజయ సంకేతాలుగా ఉన్నటువంటి రథం కానివ్వండి, కృష్ణ భగవానులు వారు ఉండడము, తర్వాత ఆ రథం పైన హనుమంతుడు చిహ్నంగా కలిగి ఉన్నటువంటి జెండా ఉండడము, అలాగే పాండవుల వైపు నుండి శంఖనాదాలు పూరించబడినప్పుడు కౌరవుల యొక్క హృదయాలు బద్దలవడము అనేటువంటి అంశాలు. సో పాండవుల విజయ అవకాశాలను గురించి అతడు తెలియచేశాడు. ఆ తర్వాత అర్జునుడు తన రథసారథి అయినటువంటి కృష్ణ భగవానుల వారిని తన రథాన్ని ఇరు సైన్యుల మధ్య నిలుపమని అడగడము, అర్జునుడు రిక్వెస్ట్ చేసుకుంటాడు కృష్ణ భగవాన్. అలాగే ఆ భగవంతుడు ఆ అర్జునుడి యొక్క కోరికను మన్నించి రథాన్ని ఇరు సైన్యాల మధ్యలో నిలపడము. అప్పుడు అక్కడ ఉన్నటువంటి ఆ స్నేహితులను, బంధువులందరినీ కూడా చూసినటువంటి అర్జునుడు కరుణతో కూడి ఇక చెప్తాడు, కొన్ని నేను యుద్ధం చేయలేనయ్యా అని చెప్పి ఒక 4 కారణాలని ఈ అధ్యాయంలో చెప్తాడు. మరొక కారణము ఈరోజు మనం చూస్తూ ఉన్నటువంటి అధ్యాయంలో ఉంటుంది. మొత్తము అతడు యుద్ధం చెయ్యను అని చెప్పడానికి ఒక 5 కారణాలను చెప్తాడు. సో వాటిలో మొదటి కారణంగా అతడు కరుణతో కూడినటువంటి వాడై, జాలితో ఉన్నటువంటి వాడై, నా వాళ్ళు నా బంధువులను చంపుకోవడము ఏమిటి అనేటువంటిది, ఇక వారందరినీ చంపుకున్నట్లయితే ఈ రాజ్యభోగాలను మేము ఏ విధంగా అనుభవించగలము అనేటువంటిది. సో వారిని చంపడం ద్వారా పాపభీతే కలుగుతుంది. అంటే ఆయన అంటాడు, ఇటువంటి ఈ దుర్మార్గులను సంహరించినట్లయితే మాకు పాపమే కలుగుతుంది కదా కృష్ణ అంటూ అర్జునుడు అంటాడు. ఇక ఆ తర్వాత మరి యుద్ధంలో కుటుంబంలో మార్గదర్శకులుగా ఉండేవారంతా కూడా మరణించినట్లయితే మరి వంశ నాశనం అవుతుంది, తద్వారా వర్ణ సంక్రమం అవుతుంది అనేటువంటి విషయాలను, వంశ నాశనం గురించి చెప్తాడు. ఈ 4 అంశాలను మొదటి అధ్యాయంలో చెప్పి, నేను యుద్ధం చేయలేనయ్యా, నేను నిరాయుధుడను అయి ఉన్నప్పటికీ నన్ను వారు సంహరించినా పర్వాలేదు అంటూ యుద్ధం చేయనని చెప్తాను. ఇక రెండవ అధ్యాయంలో మరి ఈ యుద్ధం చేసిన ఆ యుద్ధంలో మేము గెలుస్తామా వారు గెలుస్తామా అనేటువంటిది ఇంకా మాకు ఏం తెలియదు కదా అని అనిశ్చయమైనటువంటి స్థితిలో ఉండి నేను యుద్ధం చెయ్యలేను అంటూ ఉన్న ఆ శోకతప్త హృదయుడై ఉన్నటువంటి అర్జున్ని వర్ణించడం ద్వారా నిన్నటి అధ్యాయాన్ని ముగించుకున్నాము. సో సంజయుడు ధృతరాష్ట్రుడికి ఆ విధంగా చెప్తూ ఉన్నటువంటి అంశాన్ని నిన్నటి క్లాసులో మనం చూసినటువంటి అంశం. ఇక ఈరోజు క్లాసులో మనం మొదలు పెట్టుకున్న రెండవ అధ్యాయంలోని మొదటి శ్లోకము సంజయుడు చెప్తూ ఉన్నాడు. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విసీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సో ఇక్కడ ఆ సంజయుడు ఇంకా చెప్తున్నాడు, ఓ ధృతరాష్ట్ర రాజా, శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్న అర్జునుని చూసి, ఎందుకంటే అర్జునుడు నేను యుద్ధం చేయలేనయ్యా, నిరాయుధుడిగా ఉంటాను, నన్ను వారు సంహరించినా పర్వాలేదు అంటూ ఆ రథంలో కూర్చుండిపోయాడు కదా. సో నిన్నటి అధ్యాయం చివరి శ్లోకంలో మనం చూసినటువంటి ఆయన చెప్తాడు ఏమని, సంజయుడే చెప్తాడు ధృతరాష్ట్రుడితో, రణరంగంలో అర్జునుడు ఆ విధంగా పలికి ధనుర్బాణాలను పక్కన పడవేసి దుఃఖంతో మనసు ఉద్విగ్నుడు కాగా రథంలో కూర్చుండిపోయాడు అని చెప్పాడు. దానికి కంటిన్యూషన్ చెప్తున్నాడు ఇవాళ. శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్నటువంటి అర్జున్ని చూశాడట కృష్ణ భగవానుడు. ఆ కృష్ణ భగవానుడైనటువంటి మధుసూదనుడు ఈ విధంగా అంటూ ఉన్నాడట. శ్రీ భగవాను వాచ, భగవానుడు ఈ విధంగా అంటున్నాడని సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. కుతస్త్వా కష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. సో ఇక్కడ
ఆ శ్రీకృష్ణ భగవానుడు, దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు పలుకుతున్నాడు, ఓ అర్జున, ఈ క్లిష్ట సమయంలో ఈ పాడుబుద్ధి నీకు ఎందుకు పుట్టిందయ్యా? ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగదు. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలు చేస్తుంది. సో ఇక్కడ మనకి ఒక ముఖ్యమైనటువంటి అంశము, వ్యాసుల వారు ఇంతకుముందు వాళ్ళని ధృతరాష్ట్రుడు గాని, సంజయుడు గాని, అర్జునుడు గాని పలికినప్పుడు వారి శ్లోకాలను చెప్పేటప్పుడు ధృతరాష్ట్ర ఉవాచ అన్నాడు, సంజయ ఉవాచ అన్నాడు, అర్జున ఉవాచ అన్నాడు. కానీ శ్రీకృష్ణుడి కాడికి వచ్చినట్లయితే శ్రీకృష్ణ ఉవాచ అని అనడం లేదు, శ్రీ భగవాన్ ఉవాచ అని అంటున్నాడు. అంటే శ్రీకృష్ణుడే భగవానుడు అనేటువంటి అంశం. ఆ దేవాది దేవుడు శ్రీకృష్ణుడు. అందుకే గీత అంతటా కూడా, భగవద్గీత అంతటా కూడా ఆయనని భగవాన్ ఉవాచ అని మాత్రమే చెప్పబడ్డాడు. సో కాబట్టి ఆ భగవానుడు పరతత్వంలో చరమాంశంగా ఉండేటువంటి వాడు. సో ఆయన మనకి 3 తత్వాలు, అంటే 3 దశలలో అవగాహన అవుతారు. ఆ బ్రహ్మముగాను, అంటే సర్వవ్యాపకమైనటువంటి నిరాకార బ్రహ్మతత్వము, అలాగే పరమాత్మగా సకల జీవుల హృదయాలలో ఉండేటువంటి పరమ పురుషుని రూపంలోను, అలాగే భగవానునిగా అంటే దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడుగా అనుభూతమవుతారు అనేటువంటి అంశము. సో ఇక మనకి ఈ అంశం చూసినట్లయితే కృష్ణ భగవానుడు అంటున్నాడు ఇక్కడ మరి అర్జున్తో, ఈ క్లిష్ట సమయంలో ఏంటా మరి క్లిష్ట సమయము? మరి అందరూ కూడా యుద్ధం చేయడానికి సన్నద్ధులై శంఖనాదాలు పూరించి యుద్ధానికి ప్రారంభంగా రెడీగా ఉన్నారు. క్షణంలో యుద్ధం ప్రారంభమవుతుంది, కొద్ది క్షణాలలో యుద్ధం ప్రారంభమవుతుంది. మరి ఆ యుద్ధం ప్రారంభమయ్యేటువంటి ఆ క్లిష్ట సమయంలో నేను యుద్ధం చేయలేను, నేను యుద్ధం చెయ్యను, నా బంధువులను నేను చంపలేను అంటూ అస్త్ర సన్యాసం చేయడానికి సిద్ధపడ్డాడు. అందుకే కృష్ణుడు అంటున్నాడట అర్జునుడితో, ఈ సమయంలో, ఈ క్లిష్ట సమయంలో, ఈ యుద్ధం చేయవలసిన సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టిందయ్యా? ఒక క్షత్రియుడుగా, మరి ఆయన రాజుగా, ఒక క్షత్రియుడిగా ఏం చేయాలి? తన ధర్మం, తన ప్రజలను రక్షించుకోవాలి, అవసరమైన సమయంలో యుద్ధం చెయ్యాలి. క్షత్రియ ధర్మం యుద్ధం చేయడం. మరి ఆ ధర్మాన్ని వదిలేసి నేను అస్త్ర సన్యాసం తీసుకుంటున్నాడు కదా. సో కాబట్టి ఇది గౌరవనీయమైన వ్యక్తికి తగదు అర్జున అని చెప్తున్నాడు కృష్ణుడు. ఇది నీవేదో జాలితోనూ లేదా నా వాళ్ళని చంపడం మంచిది కాదు కదా అనేటువంటి దాంతో నీవు యుద్ధం చేయనంటున్నావు. కానీ అది నీకు మంచి జరగకపోగా, అంటే ఉన్నత లోకాలకు దారి తీయకపోగా నీకు అపకీర్తే కలగజేస్తుంది. ఒకప్పుడు ద్వాపర యుగంలో అర్జునుడు ఉన్నాడట, తీరా యుద్ధం చేయవలసినటువంటి సమయంలో పిరికి పందలాగా పారిపోయాడు అని జనులంతా నిన్ను, నీ యొక్క అపకీర్తిని ప్రచారం చేస్తారయ్యా, అది నీకు అపకీర్తే అవుతుంది అంటూ అర్జునుడితో చెప్తూ ఉన్నాడు కృష్ణ భగవానుడు. సో మరి ఇక్కడ భగవానుడు అనేటువంటి పదానికి మహామునులుగా ఉన్నటువంటి, సో వ్యాసుల వారి యొక్క తండ్రి అయినటువంటి పరాశుర ముని ఈ విధంగా నిర్వచనం ఇచ్చారు అని చెప్తారు. సో అది ఏంటంటే, ఎవరైతే 6 ఐశ్వర్యాలను సంపూర్ణంగా ప్రదర్శిస్తారో, 6 ఐశ్వర్యాలను సంపూర్ణంగా ప్రదర్శించినటువంటి వాడు కృష్ణ భగవానుడు అని పిలువబడతాడు. సో కాబట్టి 6 అంటే ఇక్కడ ఆల్ అట్రాక్టివ్, సర్వాకర్షకుడు. మరి సంస్కృత పదం కృష్ణ మీనింగ్ కూడా అదే, సర్వ ఆకర్షణ అనేటువంటిది. కృష్ణ అంటే సర్వాకర్షకుడు. మరి ఆ సర్వాకర్షకుడు అయినటువంటి కృష్ణుడు ద్వాపర యుగంలో ఆయన సంపూర్ణమైనటువంటి ఐశ్వర్యాన్ని, సంపూర్ణమైనటువంటి శక్తిని, సంపూర్ణమైనటువంటి కీర్తిని, సంపూర్ణమైన అందాన్ని, సో సంపూర్ణమైనటువంటి జ్ఞానము, సంపూర్ణ వైరాగ్యము, ఈ 6 విభూతులను ఆయన సంపూర్ణంగా ప్రదర్శించారు. కనుకనే ఆయన భగవానుడిగా సంబోధించబడ్డాడు వేదాలలోనూ మరియు ఇక్కడ శాస్త్రాలన్నింటిలోనూ కూడా. ఇంకా
ఆయన అంటూ ఉన్నాడు, క్లైభ్యం మాస్మ గమ పార్త నైతత్వయుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ట పరంతప. సో ఇక్కడ ఆ కృష్ణ భగవానులు వారు అర్జునుడితో ఇంకా అంటున్నాడు, ఓ పార్త. పార్త అనేది అర్జునుడి యొక్క పేరు, ఎందుకంటే ఆయన కుంతినికి మరొక పేరు పృత. ఆ పృత తనయుడు కనుక ఆయన్ని పార్తాని సంబోధించడం జరుగుతుంది. సో ఇక్కడ అంటూ ఉన్నారు, ఓ పార్త, ఈ పతన కారణమైన నపుంసకత్వానికి లొంగకు, ఇది నీకు తగదు. ఓ పరంతప, ఈ హృదయ దౌర్బల్యం విడిచిపెట్టి వెంటనే లేచి యుద్ధం చెయ్యవయ్యా అని చెప్తున్నారు కృష్ణ భగవానుల వారు అర్జునుడితో. ఇక్కడ ఆ అర్జునుడు పృతతనయుడుగా సంబోధించబడినటువంటి వాడు శ్రీకృష్ణుడి చేత. అలాగే అంటే ఇక్కడ మనం ఇంకొకటి కూడా అర్థం చేసుకోవాల్సినటువంటి, శ్రీకృష్ణ అర్జునులు రక్త సంబంధాన్ని కలిగి ఉన్నటువంటి వారు. మరి ఎవరు పృత అంటే ఆ కుంతీదేవి శ్రీకృష్ణుడి యొక్క మేనత్త. సో కాబట్టి ఇక్కడ అంటున్నాడు, ఈ చాతగానితనం, నపుంసకత్వం అంటే చాతగానితనం, ఈ చాతగానితనానికి నీవు లొంగిపోవడం సరైనది కాదు నీకు అర్జున. మరి అలా సంబోధించి మళ్ళీ అంటున్నాడు, ఓ పరంతప అంటే ఓ శత్రువులను తప్పింపజేసేవాడా, నీవు సాధారణమైనటువంటి వాడు కాదు అని ఆయనకు గుర్తు చేస్తున్నాడు. ఓ పరంతప, ఈ హృదయ దౌర్బల్యాన్ని వదిలివేసి, నీ హృదయంలో కలిగినటువంటి దౌర్బల్యం ఏదైతే ఉందో, ఆ చాతగానితనం ఏదైతే ఉందో దాన్ని వదిలివేసి వెంటనే లేచి యుద్ధం చెయ్యవయ్యా. సో కాబట్టి మనకి సాధారణంగా ఈ ఉన్నటువంటి సమాజంలో వారి యొక్క గుణ ధర్మాలను బట్టి, వాళ్ళ యొక్క గుణాలు వారి యొక్క ధర్మాలను బట్టి 4 వర్ణాలుగా ఉంటాయి, బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అని. సో మరి ఇక్కడ అర్జునుడు ధర్మం ఏంటి, ఆయన గుణం ఏంటి, క్షత్రియుడు కాబట్టి యుద్ధం చేయాలి. సో కనుకనే ఆయన లేచి యుద్ధం చేయమంటుంది. సో ఆ విధంగా చెప్పినప్పుడు అర్జునుడు అంటూ ఉన్నాడు కృష్ణ భగవానుతో, ఓ శత్రు సంహార, ఓ మధుసూదన, నువ్వేమో నన్ను యుద్ధం చేయమంటున్నావు, కానీ మరి నేను పూజించవలసినటువంటి భీష్ముడు, ద్రోణుడు వంటి వారిని బాణాలతో నేను ఎలా ఎదుర్కోగలను? ఎందుకంటే ఇక్కడ ఆ పితామహుడైనటువంటి భీష్ముడు, గురుదేవుడైనటువంటి ద్రోణాచార్యుడు వంటి వారు గౌరవనీయులైనటువంటి పెద్దలు. అటువంటి పెద్దలను సర్వదా పూజనీయులుగా ఉండేటువంటి వాడు. ఒకవేళ వారు దాడి చేసినా వారిపైన ఎదురు దాడి చేయకూడదు. మరి అటువంటి ఆ గురువులను నేను ఎలా బాణాలతో ఎదుర్కోవాలయ్యా అంటూ అర్జునుడు తన సందిగ్ధ స్థితిని గురించి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా అంటూ ఉన్నాడు, గురూణ హత్వా హి మహానుభావాన్ శ్రేయో భోక్తుం వైక్షమపీహ లోకే హత్వార్థ కామాంస్తు గురునిహైవ భుంజీయ భోగాన్ రుధిర ప్రదీగ్ధాన్. సో ఇంకా ఆ అర్జునుడు కృష్ణ భగవానుతో అంటూ ఉన్నాడు, గురువులైనటువంటి మహాత్ముల జీవితాలను పణంగా పెట్టి జీవించుట కంటే భిక్షమెత్తుకొని జీవించుట ఉత్తమమైనది. మరి ప్రాపంచిక లాభాలను కోరుచున్నప్పటికీ వారందరూ పెద్దలే, వారిని వధించినచో మేము అనుభవించే సమస్తము రక్త పంకెలమగును అంటూ ఆ అర్జునుడు అంటున్నాడు. మరి అర్జునుడు నీ అనుండొచ్చు కృష్ణ భగవానుడు, ఎందుకంటే మళ్ళీ అర్జునుడు ఎందుకు ఈ మాట అంటున్నాడంటే ఈ మధ్యలో, మరి నీవు యుద్ధం చేయనంటున్నావు, నేను వాళ్ళని ఎలా ఎదుర్కోవాలంటున్నావు, మరి వారు సంహరించినట్లయితే లేదా యుద్ధం చేయకపోతే నీవు ఎలా బతుకుతావు? క్షత్రియుడిగా నీవేంటి రాజ్య పరిపాలన చేస్తూ బతకాలి, మరి రాజ్య పరిపాలన చేయకుండా నీవు ఎలా బతుకుతావు అని అడిగుండొచ్చు. దానికి ఇక్కడ అర్జునుడు చెప్తున్నాడు, ఆ గురువులైనటువంటి వారి అంటే మా పితామహుడు అయినటువంటి భీష్ముడు, గురువు అయినటువంటి ద్రోణాచార్యుడు వంటి వారి జీవితాలను పణంగా పెట్టి మేము ఈ యుద్ధంలో గెలిచి ఈ జీవించడం కంటే భిక్షమెత్తుకొనైనా జీవిస్తాను, కానీ నేను యుద్ధం చెయ్యనయ్యా అని చెప్తున్నాను. వారు మరి ఎందుకంటే వారు వాస్తవానికి అధర్మం వైపు ఉన్నారు, దుర్యోధనుడు వైపు ఉన్నారు. ఎందుకంటే వారు ఇచ్చేటువంటి ఆ ధనాన్ని తీసుకొని వారి వైపు ఉన్నారు. వారి కనుక వారు ప్రాపంచికమైనటువంటి లాభాలను కోరుచున్నప్పటికీ వారు కూడా పెద్దవాళ్లే కదా,
మరి అటువంటి పెద్దవాళ్ళని మేము ఈ యుద్ధంలో వధించినట్లయితే మేము అనుభవించేదంతా కూడా రక్త పంకిలం అవుతుంది కదా అంటూ అడుగుతూ ఉన్నాడు అర్జునుడు కృష్ణ భగవానుడు. సో ఇంకా ఆయన అంటాడు మనకి ఇది ఆయనకి అనిశ్చయమైనటువంటి స్థితి ఉన్నటువంటి ఆ 6వ శ్లోకంలో ఈ విధంగా అంటాడు, మరి వారిని జయించడమా లేదా వారి చేత జయించబడమా అనేటువంటి వాటిలో ఏది ఉత్తమమో కూడా మాకు తెలియదు. ఈ యుద్ధంలో మేము గెలవడం మంచిదా లేదా వారు గెలవడం మంచిదా మాకు తెలవడం లేదు. ధృతరాష్ట్రుని పుత్రులను వధిస్తే మేమిక జీవించి ఉండడము వ్యర్థము. ఎందుకంటే మా అన్నదమ్ములమే కదా అంతా. మరి అలా మా కుటుంబంలో ఉన్న వాళ్ళని మేము అంతా చంపుకున్నట్లయితే ఇక మేము జీవించి మాత్రం కూడా ఉపయోగం ఏముంది? అయినా వారిప్పుడు యుద్ధ రంగంలో నా ఎదుట నిలిచి ఉన్నాడు. సో మరి ఆ యుద్ధం చేయడం అనేది క్షత్రియ ధర్మము అయినప్పటికీ కూడా యుద్ధం చేసి అనవసరమైనటువంటి హింసకు తెగించాలా లేదా అనేటువంటి విషయంలో అతడు అనిశ్చయమైనటువంటి స్థితిలో ఉన్నటువంటి పరిస్థితి ఉండి ఇక ఈ విధంగా అంటూ ఉన్నాడు కృష్ణ భగవానుడితో అర్జునుడు, కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యశ్రేయస్యానిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం. సో ఇక అర్జునుడు అంటూ ఉన్నాడు కృష్ణ భగవానుల వారితో, ఓ కృష్ణ, మమకారము అనే లోభము అనే దోషము కారణంగా, అకార్పణ్యం అనే దోషము కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహము చెంది శాంతిని కోల్పోయానయ్యా. నేను ఏది నాకు ఉత్తమమో నిశ్చయంగా తెలుపమని నిన్ను నేను అడుగుచున్నాను. నేనిప్పుడు నీకు శిష్యుడను మరియు శరణాగతుడను, దయచేసి నాకు ఉపదేశము కావింపుము అంటూ ఆ అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని వేడుకోవడం జరుగుతుంది. ఎందుకంటే నా వాళ్ళు, నా బంధువులు అనేటువంటి మమకారము అనే దోషము కారణంగా నేను ఇప్పుడు నా కర్తవ్యాన్ని నేను మర్చిపోయాను, మోహం చెంది శాంతిని కోల్పోయాను. కాబట్టి ఈ సమయంలో నాకు ఏది ఉత్తమమో అదే తెలుపమని నిన్ను నేను వేడుకుంటున్నాను అంటూ అర్జునుడు కృష్ణ భగవానుల వారికి శరణాగతుడవుతున్నాడు, ఆయన్ని గురువుగా స్వీకరిస్తూ ఉన్నాడు. సో ఇక్కడ మనము శరణాగతి అంటే తెలుసుకోనేటువంటి అంశం, నేర్చుకోవడానికి కుతూహలం ఉండడము, బలహీనతలను అంగీకరించేటువంటి అనుకువగా ఉండడము, జీవితంలో సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణికమైనటువంటి గురువును కోరుకోవడము. సో ఇక్కడ అర్జునుడు కూడా అదే చేశాడు. ఎందుకంటే తనకు ఏది కరెక్టో, ఏది తప్పు, ఏది ఒప్పు అనేటువంటి తెలుసుకోలేనటువంటి పరిస్థితులలో ఉన్నాడు. కనుక ఆయన్ని కృష్ణ భగవాను గురువుగా స్వీకరించి నేర్చుకోవడానికి కుతూహలంతో ఉన్నాడు. ఆయన యొక్క బలహీనతలను కూడా అంగీకరించాడు. ఏంటి మరి, నాకు అంటే ఏది మంచి ఏది చెడు నేను తెలుసుకోలేకపోతూ ఉన్నాను, నా బంధువులను వారిని చూసి మోహానికి గురి అయ్యాను నేను అని తను ఉన్నటువంటి బలహీనతలను అంగీకరించాడు. అలాగే మరి ముందు సమస్య ఉంది, ఆ సమస్యల నుండి బయటపడడానికి ఒక ప్రామాణికమైనటువంటి గురువును కోరుకోవాలి. సో ఇప్పుడు అర్జునుడు కూడా చేసినటువంటిది అదే. సో జగద్గురువు అయినటువంటి కృష్ణ భగవాన్నే గురువుగా స్వీకరించాడు. మరి శరణాగతికి అవసరమైనటువంటి నిబంధనలు ఏంటంటే, విఫలాలను, బలహీనతలను అంగీకరించేటువంటి ధైర్యము, నమ్రత అవసరం. అది అర్జునుడు చేసినాడు. సో అటువంటి ఆ విఫలాలని, బలహీనతలను అంగీకరించని మానవుడు జీవితంలో సఫలం కాలేడు అని చెప్తారు. సో కాబట్టి ఇంకా చెప్తూ ఉన్నారు మనకి తెలుసుకున్నటువంటి, సఫలానికి తండ్రులు ఎక్కువ, విఫలము అనాథ. సో సాధారణంగా మనం చూస్తూ ఉంటాం, ఏదైనా సక్సెస్ అయితే దాంట్లో మనం కూడా ఉన్నట్లుగా గొప్పలుగా చెప్పుకుంటాం. కానీ అదే ఫెయిల్యూర్ అయితే, ఇగో నేను చెప్తున్నా వినకుండా వాడే చేశాడు అని చెప్పేసి వదిలేసుకుంటాం మనం. సో కాబట్టి విఫలం అనాథ అని చెప్తూ ఉంటాం. సో ఆ విధంగా వారిద్దరి మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణను వింటూ ఉన్నటువంటి సంజీవుడు మళ్ళీ ధృతరాష్ట్రుడితో అంటూ ఉన్నాడు. సంజీవుడు చెప్పిన శ్లోకం చెప్తున్నారు. సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవింద
ముక్త్వా తూష్ణిం బభూవః. సో ఇక్కడ ఆ సంజయుడు ధృతరాష్ట్రుడితో ఈ విధంగా అంటున్నాడు. అరే, ఎందుకంటే మరి యుద్ధం చెయ్యను అర్జునుడు అక్కడ రథంలో కూర్చుండిపోయినటువంటి పరిస్థితిని చూసి ధృతరాష్ట్రుడు సంతోషపడే అవకాశం ఉంది. ఎందుకంటే పాండవుల వైపున యుద్ధ వీరుడిగా ఉన్నటువంటి అర్జునుడు యుద్ధం చేయకపోతే మరి తన కొడుకులకు విజయావకాశం ఎక్కువగా ఉంటుంది. సో కనుక అటువంటి సంతోషాన్ని కలగకుండా సంజయుడు ఆ అర్జునుడి గురించి చెప్తున్నాడు. నువ్వు అనుకున్నట్లుగా అర్జునుడు చేతగాని వాడు కాదు, శత్రువులను తపింపజేసే అర్జునుడు. ఆ హృదయంలో ఏర్పడినటువంటి జాలి వల్ల యుద్ధం చేయనని ఉన్నాడే తప్ప సాధారణమైన వాడు కాదు అని అర్థం వచ్చే విధంగా శత్రువులను తప్పింపజేసేటువంటి అర్జునుడు ఆ విధంగా పలికి తరువాత కృష్ణుడితో, ఓ గోవిందా, నేను యుద్ధము చెయ్యను అని చెప్పి మౌనంగా ఉండిపోయాడయ్యా అంటూ చెప్తున్నాడు. అంటే ఇక్కడ అర్జునుడు యుద్ధం చేయబోవడం లేదు, ప్రత్యామ్నాయంగా అతడు యుద్ధరంగాన్ని వీడి భిక్షాటన వృత్తిని చేపడుతున్నాడని తెలుసుకుని ధృతరాష్ట్రుడు ఎంతో ఆనందించవచ్చు. కనుక ఇక్కడ మళ్ళీ ఆయనకి ఈ పదాన్ని ఉపయోగించి అర్జునుడు సాధారణమైనటువంటి వాడు కాదు అనేటువంటి విషయాన్ని తెలియచేస్తున్నాడు. సో ఇక ఇంకా చెప్తున్నాడు. తుమువాచ హృషీకేశ ప్రహాసన్నివ భారత సేనయోరుభయోర్మధ్యే విషీదంతమిదం వచః. ఓ భరతవంశీయుడా, అంటే ఆ ధృతరాష్ట్రుణ్ణి ఆయన ఆ విధంగా సంబోధిస్తూ ఉన్నాడు. ఎందుకంటే భరతవంశీయులో ఉన్నటువంటి వాళ్ళే కదా వీళ్ళంతా, కౌరవులు పాండవులందరూ కూడా. ఓ భరతవంశీయుడా, ఆ సమయంలో ఇరు సేనల మధ్య, అంటే రెండు సేనల మధ్య విషాద వశుడై ఉన్నటువంటి అర్జునుడితో శ్రీకృష్ణుడు నవ్వుతూ ఈ విధంగా పలికాడయ్యా, ఇట్లు పలికెను అంటూ చెప్తున్నాడు. అంటే ఇక్కడ ఆ సంజయుడు చెప్తున్నాడు, హృషికేశుడు అంటే ఇంద్రియ ఆదిశుడుగా ఉన్నటువంటి, గుడాకేశుడు చీకటిని జయించినటువంటి ఇద్దరు సన్నిహిత మిత్రుల మధ్య సంభాషణ జరుగుతూ ఉంది. సో కానీ వారిద్దరు కూడా భావభామర్దులు, రక్త సంబంధం ఉన్నటువంటి వారు, ఇద్దరు మిత్రులు, సమవయస్కులు. కానీ ఇప్పుడు వారిద్దరిలో ఒకరు అర్జునుడు ఆయనకి ఇంకొకరికి శిష్యుడయ్యాడు, మరి కృష్ణుడేమో గురువయ్యారు. ఇప్పుడు జరుగుతున్నటువంటిది ఏంది? గురు శిష్యుల మధ్య సంభాషణ. ఇక్కడి నుంచి భగవద్గీత యొక్క బోధన మొదలవుతుంది. భగవద్గీత బోధనలు, భగవంతుడి యొక్క బోధనలు మొదలవుతుంది. ఇప్పటి వరకు అర్జునుడు చెప్పిందంతా వినుకుంటూ వచ్చాడు. ఒక ఉత్తమ గురువు యొక్క లక్షణాలు ఇక్కడ అర్జునుడు చెప్పుకుంటూ వస్తే ఏం శాస్త్రం గురించి చెప్పాడు, ధర్మం చెప్పాడు, అన్ని చెప్పుకుంటూ వస్తే కృష్ణుడు వినుకుంటూ మౌనంగా, చివరికి యుద్ధం చేయవయ్యా, నువ్వు ఇది కాదు నీ పద్ధతి అంటే, నేను ఎలా చేస్తాను, మా గురువులను చంపడం అనేటువంటిది మంచిది కాదు కదా, ధర్మశాస్త్రం ప్రకారంగా ధర్మాన్ని పాటించాలి కదా నేను అంటూ ఆయన అక్కడ చెప్పుకుంటూ వచ్చాడు. సో అందుకనే కృష్ణుడు ఇప్పటి వరకు మౌనంగా ఉన్నాడు. కానీ ఎప్పుడైతే అర్జునుడు శిష్యుడుగా ఉండి ఈయన గురువుగా గురుస్థానాన్ని ఇచ్చాడో, ఇక ఆ సమయంలో, అంటే ఇక ఇరు సైన్యాల మధ్య రథాన్ని ఆపి ఉంచారు కదా, అప్పుడే కదా జరుగుతుంది వీళ్ళిద్దరి మధ్య సంభాషణ. ఆ సైన్యాల మధ్యలో విషాదవశుడై ఉన్నటువంటి అర్జునుని చూసి నవ్వుకుంటూ ఒక చిరు దరహాసంతో, సో ఛేదరించుకోలేదు, ఇట్లా ఇంకా చెప్పినా వినట్లేదు, నీవు యుద్ధం చేయట్లేదు అనుకుంటూ ఛేదరించుకోలే, నవ్వుకుంటూ ఆ కృష్ణ భగవానుడు, జగద్గురు అయినటువంటి కృష్ణుడు తన యొక్క బోధనలను, భగవద్గీత బోధనలని ప్రారంభిస్తూ ఉన్నారు. సో ఆ విధంగా మొదటిగా ఆయన చెప్తున్నారు. శ్రీ భగవానువాచ అచోచ్యానన్వశోచస్త్వం ప్రజ్ఞా వాదాంచ భాససే గతాసూన గతాసూంచ నాను శోషంతి పండితాః. సో ఇప్పుడు శ్రీకృష్ణ భగవానుడు తన బోధనలను, గురువు స్థానాన్ని స్వీకరించి వెంటనే శిష్యుడిని మందలించే విధంగా శ్రీ భగవానుడు పలికెను అని చెప్తున్నాను.
ఏమంటున్నాడు అర్జునుడితో? ఓ అర్జున, పాండిత్యంతో కూడిన మాటలు మాట్లాడుతూనే నీవు దుఃఖింపకూడని దాని కోసం దుఃఖిస్తున్నావయ్యా. పండితులైన వారు జీవించి ఉన్న వారి గూర్చి కానీ మరణించిన వారి గూర్చి కానీ దుఃఖింపరు. సో ఇప్పుడు మనం అర్థం చేసుకోవాల్సినటువంటిది, భగవంతుడు వెంటనే గురుస్థానాన్ని స్వీకరించి పరోక్షంగా ఆ అర్జున్ని మూర్ఖుడని పిలుస్తూ ఉన్నాడు. ఎందుకంటే అంటున్నాడు ఒక పక్క, పండితుల్లాగా మాట్లాడుతున్నావు, ఇప్పటిదాకా పండితుల్లాగా శాస్త్రాల గురించి మాట్లాడావు, మరి పండితుడు అంటే ఎలా ఉంటాడో తెలుసా నీకు? నువ్వు పండితుల్లాగా మాటలేమో పండితుల్లాగా ఉన్నాయి, కానీ నీ చేతలేమో మూర్ఖుల్లాగా ఉన్నాయి. ఎందుకంటే పండితుడు అనేటువంటి వాడు ఈ దేహం అంటే ఏమిటో, ఆత్మ అంటే ఏమిటో తెలిసి ఆ ప్రాణం ఉన్న స్థితికి గాని, గతాసూంచ అగతాసూంచ అంటే ప్రాణం ఉన్నటువంటి, అంటే జీవించి ఉన్న వారి గూర్చి గాని మరణించిన వారి గూర్చి గాని ఈ పండితుడు అనేటువంటి వాడు దుఃఖించడు. కానీ మరి నీవు పండితుడిలాగా మాట్లాడుతున్నావు, దుఃఖించకూడని వాటి కోసం దుఃఖిస్తూ ఉన్నావు. అంటే ఇక్కడ భగవంతుడు ఈ దేహము మనము కాదు, ఆత్మలము, ఆత్మ జ్ఞానాన్ని బోధిస్తూ ఉన్నాడు. తన స్నేహితుడు, మిత్రుడు, తన బంధువు అయినటువంటి ఆయన్ని ఎప్పుడైతే తను శిష్యుడిగా స్వీకరించాడో, సో బోధనలను బోధిస్తూ ఉన్నాడు. సో బోధించి అంటూ ఉన్నాడు, పండితుల్లాగా మాట్లాడుతూనే దుఃఖింపదాని కోసం నీవు దుఃఖిస్తూ ఉన్నావు. మరి పండితుడైనటువంటి వాడు ఈ జీవించి ఉన్నటువంటి స్థితికి గాని, అంటే ప్రాణంలో ఉన్నటువంటి గతాసూన అగతాసూంచ అంటే జీవించి ఉన్న స్థితికి కానీ మరణించిన స్థితికి, జీవం లేనటువంటి స్థితి గురించి కానీ అతడు దుఃఖించడు. సో అంటూ ఇక అర్జున్ని ఒక రకంగా మందలిస్తూ ఆత్మజ్ఞానాన్ని బోధిస్తూ ఉన్నాడు కృష్ణ భగవానుడు. సో ఇంకా చెప్తున్నాడు, నత్వేవాహం జాతునాసం నత్వం నేమే జనాదిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. సో ఇంకా ఆ భగవంతుడు ఆ అర్జునుడితో ఆత్మతత్వం గురించి మరింత జ్ఞానాన్ని తెలియచేస్తున్నాడు. ఓ అర్జున, నేను గాని అంటే ఆ కృష్ణ భగవానుడు, నీవు గాని అంటే అర్జునుడు గాని, ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి రాజులందరూ గాని నిలిచియుండని సమయము ఏదియునూ లేదు. ఇక ముందు కూడా మనము ఉండకుండా ఉండము. సో ఆయన చెప్తూ ఉన్నారు, ఇక్కడ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు అసంఖ్యాకులుగా ఉండేటువంటి జీవుల యొక్క వారి వ్యక్తిగత కర్మ ఫలాలు వివిధ స్థితులను బట్టి ఆ పోషకుడులై ఉండేటువంటి ఆ భగవంతుడు ఎప్పుడు కూడా శాశ్వతంగా ఉండేటువంటి వాడు. అలాగే ప్రతి జీవుడు కూడా శాశ్వతంగా ఉండేది, ఈ దేహం మాత్రమే నశించిపోయేటువంటిది. సో ఆ ఆత్మ జ్ఞానాన్ని బోధిస్తూ ఉన్నారు భగవంతుడు. సో కాబట్టి ఇక్కడ మనము అంటే ఆ దేవదేవుడు తన యొక్క ప్రధాన అంశమైనటువంటి ఆ అంశతో ప్రతి దేహంలో కూడా ప్రతి జీవుని హృదయంలో కూడా నిలిచి ఉంటాడు. మరి అటువంటి భగవంతుడు లోపల బయట చూడగలిగేటువంటి సాధు పురుషులే నిజంగా పరిపూర్ణమైనటువంటి శాశ్వతమైనటువంటి శాంతిని పొందగలుగుతారు అని చెప్తారు. మరి సో అందుకే ఇక్కడ చెప్తున్నారు, నేను గాని నీవు గాని ఈ రాజులందరూ గాని ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి మీ తాతలను, మీ గురువులను, మీ బంధువులందరూ చనిపోతారనుకుంటున్నావు. ఎవడు ఇందులో చనిపోయేది లేదు. ఆత్మగా వాళ్ళు స్థిరంగా ఉండేవాళ్లే, శాశ్వతంగా ఉండేవాళ్లే. ఎప్పటికీ ఇక ముందు కూడా మనము ఉండకుండా ఉండము అని చెప్తున్నారు. అంతే అందరిని గురించి అంటే సో ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము భగవంతుడు. ఇంకా ఆయన ఈ దేహానికి ఆత్మకు మధ్య ఉన్నటువంటి వ్యత్యాసాన్ని కూడా అర్జునుడికి బోధిస్తూ ఉన్నారు. దేహినోస్మిన్ యదా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నాడు, దేహదారి ఈ దేహంలో బాల్యము నుండి యవ్వనానికి, ఆ యవ్వనము నుండి ముసలితనానికి క్రమంగా వెళుతున్నట్లుగానే
జీవాత్మ కూడా మరణ సమయంలో వేరొక దేహాన్ని పొందుతుంది. వివేకవంతుడు ఈ విషయంలో ఆందోళన చెందడు, ధీరుడు మోహం చెందడు అంటూ చెప్తున్నారు. ధీరసత్ర నముహ్యతి, ధీరుడు అనేటువంటి వాడు మోహానికి గురికాడు అర్జున అంటూ చెప్తుంది. అంటే ప్రతి జీవుడు కూడా వ్యక్తిగతమైనటువంటి ఆత్మయందు ప్రతి క్షణము తన దేహాన్ని మారుస్తూ ఉంటాడు అని చెప్తున్నారు. మనం చూస్తూ ఉంటాం, ఒక్కొక్కప్పుడు బాలునిగా ఉంటాము, మరొకప్పుడు యవ్వనవంతునిగా ఉంటాము, ఇంకొకప్పుడు ముసలివానిగా కనపడుతూ ఉంటాడు. అయినా అదే ఆత్మ కొనసాగుతూ ఉంది. ఎందుకంటే మనం చూస్తూ ఉంటాం, మన ఫోటోలు అవి చూసి చిన్నప్పుడు ఉన్నటువంటి బాలుడిగా ఉన్నప్పుడు మన ఫోటోలు చూస్తే అది చూసి అది ఎవరు అంటే నేను అంటాము. ఎవరు మరి ఆ నేను? అలాగే కొంత స్కూల్కి వెళ్తూ ఉన్నప్పుడు వయసులో దిగిన ఫోటోలు వేరుగా ఉంటాయి. అలాగే కాలేజీకి వెళ్తూ ఉన్నప్పుడు, ఉద్యోగంలో జాయిన్ అయినప్పుడు, వివాహం జరుగుతూ ఉన్నప్పుడు, కొంత వయసు వచ్చిన తర్వాత ముసలితనానికి మరొక రకంగా ఉంటుంది. ఇవన్నీ నేను నేను అంటాం, దేహం మారుతూ వస్తూ ఉంది. సో అంటే ఆ నేను అనేటువంటిది ఈ దేహం కాదు, ఆత్మ అనేటువంటి విషయాన్ని తెలుసుకున్నటువంటి వాళ్ళు, వివేకవంతులు ఎవరైతే ఉన్నారో వారు మోహానికి గురికారు అర్జున అంటూ చెప్తుంది. ఎలాంటి ఈ దేహంలో బాల్యము నుండి యవనానికి, యవనం నుండి ముసలితనానికి క్రమంగా మారుతుంది. అదేవిధంగా ఈ ఆత్మ కూడా ఒక దేహాన్ని వదిలి మరొక దేహంలోనికి వెళుతుంది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో కాబట్టి మరణం తర్వాత ఈ వ్యక్తిగత ఆత్మ ఏదైతే ఉందో అది చివరకు దేహాన్ని విడిచిపెట్టి మరొక దేహంలోనికి పోతుంది. అంటే సో ఇక ఆ తర్వాత జన్మలో భౌతికమే గాని ఆధ్యాత్మికమే గాని వేరొక దేహాన్ని పొందడం అనేటువంటిది నిశ్చయంగా సో మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది భగవంతుడు. సో మనం సాధారణంగా ఏ విధంగా ఉన్నాము అంటే స్థూల శరీరము, ఈ భౌతికమైనటువంటి దేహము, సూక్ష్మ శరీరము, అలాగే ఆత్మ అనేటువంటి మూడింటి కలయిక ద్వారా మనము ఈ భౌతికమైనటువంటి దేహంలో ఉన్నాము అని చెప్తాం. ఆత్మ మన ఈ దేహాన్ని మనం ఎలాగైతే సంతోషంతో కొత్త వస్త్రాలను కుట్టించుకుంటాం, ఆ వస్త్రాలు పాతబడిగా పోగానే చినిగి క్షీణించిపోయింది అనుకోండి, బాగా ఇష్టం అని చెప్పేసి అదే చినిగిపోయినవి వేసుకోం కదా మనం. సో ఆత్మ కూడా అలాగే ఈ దేహాన్ని వదిలి మరొక దేహంలోనికి వెళ్తుంది అని చెప్తారు. ఈ స్థూల శరీరము ఏదైతే ఉందో అది మరణం ద్వారా వేర్పడుతుంది అని చెప్తారు. ఇక సూక్ష్మ శరీరం ఏదైతే ఉందో అది ముక్తి పొందినప్పుడు వేరవుతుంది అని చెప్తారు. ఆత్మ మాత్రము శాశ్వతంగా ఉండేటువంటిది. మరణం తర్వాత సూక్ష్మ శరీరము సో మరియు ఆత్మ తర్వాత స్థూల శరీరంలోనికి ప్రవేశిస్తాయి అని చెప్తారు, వేరొక స్థూల శరీరంలోనికి. ఒకవేళ ముక్తి పొందినట్లయితే అప్పుడు ఇక ఈ వేరే దేహంలోనికి ఆధ్యాత్మిక దేహం వస్తూ ఉంటుంది, అప్పుడు వేరు. సో ఈ ఆత్మ మాత్రమే సచ్చిత్ ఆనంద్, శాశ్వతమైనటువంటిది, ఆనందమయమైనటువంటిది ఈ ఆత్మ. ఇవన్నీ కూడా భౌతికమైనటువంటి. సో మనకి సూక్ష్మ శరీరం అనేటువంటిది మనం దేన్ని పిలుస్తామంటే మన యొక్క మనసు, మన అహంకారము, మన యొక్క బుద్ధి, ఇవి సూక్ష్మ శరీరాలుగా భావించబడేవి. ఇక స్థూల శరీరం ఏదైతే ఉందో ఇది ఈ దేహము క్షీణించిపోయేటువంటి ఈ దేహము ఈ భూమి, నీరు, గాలి, అగ్ని, వాయువు అనేటువంటి పదార్థాలతో తయారైంది. ఇది ముందు అధ్యాయాల్లో చూస్తాము. సో మరి వాస్తవానికి ఇక్కడ కూడా మనం చూసిన ఈ దేహము ఈ విధంగా ఏర్పడుతుంది. ఈ పంచ మహాభూతాలతో, భౌతిక పదార్థాలతో ఏర్పడేటువంటి దేహము. సో ఈ భౌతికమైనటువంటి దేహము ఒక యంత్రం లాంటిది. ఆ యంత్రంలో కూర్చున్నటువంటి డ్రైవర్ ఈ ఆత్మ. సో కానీ మనం ఏం చేస్తున్నామంటే ఈ పంజరం, దేహం ఏదైతే అనే పంజరం ఉందో ఆ పంజరానికి మెరుగులు పెడుతున్నాము. ఎప్పుడు పంజరాన్ని శుభ్రం చేసుకుంటాం తప్ప లోపల ఉన్నటువంటి పక్షిని మర్చిపోతూ ఉన్నాం. ఏంటా పక్షి అంటే ఆత్మ. సో పంజరాన్ని అంటే దేహాన్ని జాగ్రత్తగా చూసుకొని పక్షి అంటే ఆత్మను అశ్రద్ధ చేయడం జరుగుతుంది ఈ భౌతిక ప్రపంచంలో. సో ఇంకా ఆత్మజ్ఞానాన్ని బోధిస్తూ ఉన్నాడు భగవంతుడు. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదా
ఆగమాపాయినో నిత్యాః తాం స్థితిజ క్షస్వ భారత. ఓ కౌంతేయ, తాత్కాలికములు అయినటువంటి సుఖాలు దుఃఖాలు కలగడం అనేటువంటివి కాలక్రమంలో అవి పోవడము, చలికాలము ఎండాకాలము వచ్చిపోవడం లాంటివే అని చెప్తున్నారు. ఓ భరతవంశీయుడా, ఇవన్నీ కూడా ఇంద్రియ అనుభూతి వలన కలిగేటువంటివే. మరి అటువంటి ద్వంద్వాలకు మానవుడు కలత చెందకూడదు, ఓర్చుకోవడం నేర్చుకోవాలయ్యా అంటూ చెప్తూ ఉంది. సో ఈ సుఖ దుఃఖాలు రావడం అనేటువంటిది మన జీవితంలో, మానవ జీవితంలో సుఖ దుఃఖాలు రావడం అనేది తాత్కాలికమైనవి అని చెప్తారు. ఎందుకంటే మన కాలక్రమంలో చలికాలము ఎండాకాలము వచ్చిపోతూ ఉంటాయి. సో మరి అటువంటివి సుఖ దుఃఖాలు కూడా అని చెప్తున్నారు. సో వాటిని ఓర్చుకోవడం నేర్చుకోవాలి. మరి సుఖ దుఃఖాలు అనేటువంటివి ఇంద్రియానుభూతి వలన కలుగుతూ ఉన్నాయి. రజోగుణం వల్ల ఇంద్రియాలను మనము తృప్తిపరచాలి అనేటువంటి భావన కలగడం వల్లనే ఈ సుఖ దుఃఖాలు కలుగుతూ ఉన్నాయి అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, పురుష శ్రేష్ఠుడమైన ఓ అర్జున, సుఖదుఖముల చేత కలతనందక ఆ రెండింటి యందును ధీరుడై నిలుచువాడు నిశ్చయంగా మోక్షానికి అర్హుడు. మరి ఎవరు మోక్షాన్ని పొందగలుగుతారంటే ఈ సుఖ దుఃఖాలు లాభ నష్టాలు అనేటువంటి ఆ ద్వంద్వాలన్నిటికీ నిశ్చలంగా చలించకుండా ఉండేవాడు ఎవడైతే ఉన్నాడో వాడు మాత్రమే మోక్ష స్థితికి చేరుకోగలుగుతాడు అంటూ చెప్తున్నారు. సో ఇంకా ఆయన ఆత్మ జ్ఞానాన్ని బోధిస్తూ చెప్తున్నారు. అవినాశితు తద్విద్ది ఏన సర్వమిదం తతం వినాశమవ్యయస్యాస్య నకచ్చిత్ కర్తుమర్హతి. సో ఇక్కడ ఆయన చెప్తున్నారు, వినాశమవ్యయ స్యాస్య నకచ్చిత్ కర్తుమర్హతి అని చెప్పు. శరీరం అంతటా వ్యాపించి ఉన్నటువంటి ఆత్మ నాశనము లేనిదని నీవు తెలుసుకో అర్జున అని చెప్తున్నావు. అట్టి అవినాశనమైనటువంటి ఆత్మను నశింపచేయుటకు ఎవడు సమర్థుడు కాడు. ఎందుకంటే అర్జునుడు తన బంధువులను, తాతలను, గురువులను నశింపచేస్తాను అంటే సంహరిస్తాను అని భావిస్తున్నాడు కదా. కనుక మరి వారంతా కూడా ఆ ఆత్మ స్వభావులైనటువంటి ఆత్మ అవినాశనమైనటువంటి దానిని ఎవడు కూడా నశింపచేయడానికి సమర్థుడు కాడు అని చెప్తున్నాడు. ఇంకా చెప్తున్నారు ఆయన, అంతవంత ఇమే దేహ నిత్యస్యోక్త శరీరిణః అనాశినో అప్రమేయస్య తస్మాద్యుధ్వస్వ భారత. సో ఇంకా ఆయన చెప్తున్నారు, నాశనం చేయలేని అపరిమితమైన శాశ్వతమైన జీవాత్మ యొక్క భౌతిక శరీరము తప్పక నశించేటువంటిదే. ఈ దేహం ఎలాగూ నశించిపోయేటువంటిదే. నీ తాత అనేటువంటి ఈ దేహం, పొందిన దేహం ఏదైతే నువ్వు భావిస్తున్నావో ఆ దేహం ఎలాగూ పోయేదే. నీ గురువు అనేటువంటి ఈ దేహం, నువ్వు అనుకుంటున్నటువంటి ఈ దేహం పోయేటువంటిది. కానీ శాశ్వతంగా ఉండేటువంటిది ఆత్మ. కాబట్టి ఓ భరతవంశీయుడా, నీవు యుద్ధం చెయ్యవయ్యా అంటూ చెప్తుంది. సో ఇంకా చెప్తున్నారు ఆయన, యయేనం వేత్తి హంతారం యచ్చైనం మన్యతే హంతం ఉభౌతౌ న విజానీతో నాయం హంత నహన్యతే. ఆత్మ ఇతరులను చంపును అనుకునేవాడు, ఆత్మ ఇతరులచే చంపబడేవాడు, చంపబడేది అనుకునేవాడు ఇద్దరు కూడా అజ్ఞానులే. అంటే నేను చంపబడతాను, నన్ను ఎదుటివాడు చంపుతాడు అనేటువంటి భావన ఏదైతే ఉందో అలా వచ్చిన ఇద్దరు కూడా అజ్ఞానులే అని చెప్తున్నారు. నిజానికి ఆత్మ ఎవరి చేత చంపబడదు, ఎవరిని చంపదు అని చెప్తున్నారు. అంటే నిజానికి ఆత్మ ఎవరిని చంపదు, ఎవరి చేత అది చంపబడదు అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, న జాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమాని శరీరే. ఆత్మకు ఎన్నడూ జననం కానీ మరణం కానీ లేదు. ఆత్మ జన్మింపదు లేదు, ఆత్మ జన్మింపదు, జన్మింపబోదు. అంటే
భూత భవిష్యత్తు వర్తమాన కాలాలలో అది వచ్చిపోయేటువంటిది కాదు అని చెప్పి. అంటే ఆత్మ జన్మింపలేదు, ఆత్మ ఇంత ముందు జన్మించలేదు, ఇప్పుడు జన్మించదు, ఇక ముందు కూడా జన్మించబోదు. అది ఎప్పటికీ శాశ్వతంగా ఉండేటువంటిది, జనన మరణాలకు అతీతమైనది అని చెప్తుంది. అది జన్మరహితమైనది, నిత్యమైనది, శాశ్వతమైనది, పురాతనము అయినది. దేహము చంపబడినా ఆత్మ చంపబడదు అని చెప్తూ ఉంది. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహణాతి నరోపరాణి తథా శరీరాని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. సో ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, మనిషి చినిగిపోయిన పాత వస్త్రాలను విడిచిపెట్టి కొత్త వస్త్రాలను ధరించునో, ఎలాగైతే ధరించునో అదే విధంగా ఆత్మ కూడా ఈ కృషించినటువంటి శరీరాలను వదిలి కొత్త శరీరాలను స్వీకరిస్తుందయ్యా అంటూ చెప్తున్నాం. సో మనం ఎలాగైతే వస్త్రాలను మార్చుకుంటూ ఉంటామో ఆత్మ కూడా ఇలా వచ్చినటువంటి క్రమంగా పెరుగుకుంటూ ముసలిదైపోతుంది. ఎప్పుడైతే ఈ దేహం క్షీణించిపోతుందో మరొక దేహాల్లోనికి పోతుంది. ఎలాగైతే మనం కొత్త వస్త్రాలను, వేరే వస్త్రాలను తెచ్చుకుంటాము, సో వస్త్రాలను మార్చిన మాదిరిగానే అది తన యొక్క ఆవాసాలను మార్చుకుంటుంది అనేటువంటి విషయాన్ని ఇక్కడ మనకి భగవంతుడు తెలియచేస్తుంది. సో ఇంకా చెప్తున్నారు ఆయన, ఆత్మ ఎట్టి ఆయుధాల చేతను ముక్కలుగా ఖండింపబడదు, అగ్ని చేత దహింపబడదు, నీటి చేత తడపబడదు, వాయువు చేత ఎండింపబడదు అని చెప్తున్నారు. సో ఎటువంటి ఆయుధాలు, ఎట్టి ఆయుధాల చేత కూడా ఆత్మ ముక్కలుగా ఖండింప చేయదు. నైనం చిందంతి శస్త్రాని నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. సో ఏ ఆయుధం కూడా ఈ ఆత్మను ముక్కలుగా ఖండించలేదు, అగ్ని దహించలేదు, సో నీరు తడపలేదు, వాయువు ఆర్పవేయలేదు అని చెప్తుంది. సో ఇంకా ఆయన చెప్తున్నటువంటి ఈ జీవాత్మ ఖండింప శక్యము కానిది, కరుగనిది, అంటే ఆయుధాల చేత ఖండింప శక్యం కాదు కదా, సో నీటిలో కరుగదు, శాశ్వతమైనది, ఆత్మ సూక్ష్మమైనది, అవ్యక్తమైనది మరియు శాశ్వతమైనదయ్యా అర్జున అంటూ చెప్తున్నాను. ఆత్మ ఎంత సూక్ష్మమైనదంటే మన ఎంట్రుక కొనభాగాన్ని తీసుకొని, అంటే కట్ చేసి, ఇలా కట్ చేసి దాన్ని మళ్ళీ అడ్డంగా 10,000 భాగాలుగా కట్ చేస్తే అందులో ఒక భాగం లాగా ఉంటుంది, అంత సూక్ష్మంగా ఉంటుంది అని చెప్తారు. మరి అంతటి సూక్ష్మమైనటువంటి ఆ ఆత్మను ఏ ఆయుధం కూడా ఖండింపలేదు. సో ఎందుకంటే ఇక్కడ అర్జునుడు నా యొక్క ఆయుధాల చేత నేను ఆ యుద్ధంలో ఉన్న వాళ్ళని సంహరిస్తాను అని అనుకుంటున్నాడు కదా. ఆయన దగ్గర ఉన్న ఆయుధాల్లో అగ్ని ఆయుధం ఉంది, వర్ణాయుధం ఉంది, వాయు ఆయుధాలు, ఈ విధమైనటువంటి ఆయుధాల చేత అతడు సంహరిస్తాను అని అనుకుంటున్నాడేమో అని కృష్ణ భగవానుడు చెప్తున్నాడు. ఆయుధాల చేత గాని, అగ్ని చేత గాని, నీటి చేత గాని, వాయువు చేత గాని ఆ ఆత్మ ఏమీ చేయబడదు అని చెప్తున్నారు, శాశ్వతమైనది. సో ఇంకా చెప్తున్నారు ఆయన మళ్ళీ సాధారణమైనటువంటి వాడు, జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాద్ పరిహార్యార్తే నత్వం శోషితుమర్హసి. సో ఇంకా చెప్తున్నారు ఆయన, ఇదంతా ఎందుకు అర్జున, పుట్టిన వానికి మరణం తప్పదు, అంటే ఈ దేహాన్ని పొందినప్పుడు ఈ దేహాన్ని వదిలివేయక తప్పదు అని చెప్తున్నాను. ఎందుకంటే ఆత్మ శాశ్వతంగా ఉండేది, ఈ దేహము నిరంతరము మారిపోయేటువంటిది, క్షీణించిపోయేటువంటిది కనుక. సో పుట్టిన వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు. కావున అనివార్యమైన నీ విద్యుక్త ధర్మ నిర్వహణనందు నీవు శోకించరాదు అంటూ నీ కర్తవ్యమైనటువంటి యుద్ధాన్ని నీవు చేయవయ్యా అంటూ ఆయనకి చెప్తూ ఉన్నటువంటి విషయం. సో ఆ విధంగా అర్జునుడు తో కృష్ణ భగవానుడు చెప్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నాడు ఆయన, ఓ కుంతి కుమార, ధర్మయుద్ధంలో నీవు మరణిస్తే స్వర్గాన్ని పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలు అనుభవిస్తావు. అందువల్ల కృతనిశ్చయంతో లేచి యుద్ధం చేయవయ్యా. యుద్ధం చేయడం అనేటువంటిది ఏ విధంగానైనా నీవు, ఆయన అడిగాడు కదా ఈ యుద్ధంలో మేము, సో కాబట్టి చెప్తున్నాడు, ఒకవేళ
ఈ యుద్ధంలో ఇది ధర్మ యుద్ధము. ఈ యుద్ధంలో నీవు మరణించినట్లయితే స్వర్గాన్ని పొందుతావు, స్వర్గలోక సుఖాలను అనుభవిస్తావు. ఒకవేళ యుద్ధంలో నీవు జయించావు అనుకో, రాజ్యభోగాలు అనుభవిస్తావు. ఈ రాజ్యం నీకు వస్తుంది, రాజ్యభోగాలు అనుభవిస్తావు. కాబట్టి యుద్ధంలో గెలవడం కానీ ఓడిపోవడమైన రెండు కూడా ఏ విధంగా చూసినా అది నీకు మంచే అని చెప్తుంది. సో కాబట్టి కృతనిశ్చయంతో లేచి యుద్ధం చేయవయ్యా అని చెప్తుంది. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశం, ఓ అర్జున, సుఖదుఖములను గాని లాభ నష్టాలను గాని జయాపజయములను కానీ లెక్కింపక యుద్ధం కొరకే నీవు యుద్ధం చెయ్యి, అట్లు చేయడము నీకెప్పుడు కూడా పాపము కలగదు అంటూ చెప్తున్నా. సో కాబట్టి ఆ జయాపజయాలను లాభ నష్టాలను లెక్క చేయకుండా తన ధర్మం, కర్తవ్యము, క్షత్రియుడిగా తన కర్తవ్యము యుద్ధము అనేటువంటి భావంతో యుద్ధం చేయవయ్యా నీవు. అలా చేయడం వల్ల నీకెప్పుడు కూడా ఎందుకంటే నేను వీళ్ళని సంహరిస్తే నాకు పాపం కలుగుతుంది కదా అనే భావనతో అడిగాడు కాబట్టి చెప్తూ ఉన్నాడు. సో అలా చేయడం వల్ల, ఈ యుద్ధ భావనతో నీవు యుద్ధం చేయడం వల్ల ఎటువంటి పాపము నీకు అంటదు అర్జున. కాబట్టి నీవు యుద్ధం చేయవయ్యా అంటూ చెప్తుంది. అంటే ఎలా చేయాలి? కర్తవ్యంగా చేయమంటున్నాడు. సో చెప్పి ఇక ఇప్పటి వరకు కూడా ఆ అర్జునుడికి ఆయన మొదటగా ఆత్మ తత్వాన్ని, ఆత్మజ్ఞానాన్ని బోధించాడు. ఆ తర్వాత కర్మలు, స్వధర్మాలను, తన కర్తవ్య కర్మలను ఏ విధంగా చేయాలి అనేటువంటి అంశాలను బోధించాడు. సో ఇక ఇప్పుడు ఆయన బుద్ధి యోగాన్ని బోధిస్తూ చెప్తానని చెప్తున్నాడు. సో ఆయన అంటున్నాడు, ఓ అర్జున, ఇప్పటి వరకు ఈ జ్ఞానము నేను నీకు సాంఖ్య యోగము ద్వారా, అంటే జ్ఞాన యోగం ద్వారా, అంటే కర్మ జ్ఞానాల ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో విశదీకరిస్తాను, విను అర్జున అని చెప్తున్నాను. ఓ అర్జున, ఇటువంటి జ్ఞానంతో నీవు పనిచేసినప్పుడు కర్మబంధనముల నుండి ముక్తి పొందగలుగుతావు అంటూ చెప్తున్నాడు. సో చెప్తూ ఇంకా అంటున్నాడు, బుద్ధి యోగం అంటే భక్తి యోగాన్ని గురించి చెప్తూ ఉన్నారు. మొదటగా ఆత్మతత్వాన్ని చెప్పారు, ఆ తర్వాత స్వధర్మాన్ని ఎలా నిర్వర్తించాలి అనేటువంటి విషయాన్ని చెప్పారు. ఇప్పుడు ఆ ఫలాపేక్ష రహితమైనటువంటి కర్మలను ఎలా చేయాలి అనేటువంటి విషయాన్ని, బుద్ధి యోగాన్ని బోధిస్తూ ఉన్నారు ఈ 39 నుండి 53 శ్లోకం వరకు. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో చెప్పి అంటూ ఉన్నాడు, ఈ ప్రయత్నమునందు అంటే ఈ బుద్ధి యోగమునందు నష్టము గాని హాని కానీ లేదు. ఈ మార్గమును కొద్దిగా ఆచరించిన దారుణమైనటువంటి భయం నుండి అది మనిషిని రక్షిస్తూ ఉంది అర్జున అంటూ భక్తి యోగం యొక్క ప్రాముఖ్యతను ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశము. ఇంకా చెప్తున్నారు ఆయన, వ్యవసాయాత్మికా బుద్ధి ఏకేహ కురు నందన బహుశాఖాహ్యానంతాచ్చ బుద్ధయో వ్యవసాయనాం. ఓ కురువంశస్థుడా, కురు నందనాన్ని సంబోధించాడు కనుక అర్జునుడు అంటున్నాడు కృష్ణ భగవానుడు, ఓ కురువంశస్థుడా, ఈ మార్గమున అంటే ఈ బుద్ధి యోగము లేదా ఈ భక్తి మార్గం ఏదైతే ఉందో ఉన్నటువంటి వారి యొక్క బుద్ధి ఎప్పుడు స్థిరంగా ఉంటుంది, వారి లక్ష్యము ఒకటిగానే ఉంటుంది. కానీ స్థిరంగా లేని వారి బుద్ధి పరిపరి విధాలుగా పరిగెడుతుంది. అంటే ఈ బుద్ధి యోగాన్ని ఆచరించినటువంటి వారు యొక్క మనసు పరిపరి విధాలుగా పరిగెడుతూ ఉంటుంది అర్జున అంటూ చెప్తుంది. సో ఇంకా ఆయన స్థిరమైనటువంటి మనస్తత్వం లేనటువంటి వారి గురించి చెప్తే ఇక్కడ చెప్తున్నారు, అల్పజ్ఞులు స్వర్గలోక ప్రాప్తి, ఉత్తమమైనటువంటి జన్మ, అధికారము వంటి వాటిని పొందడానికై వివిధములైనటువంటి కామ్యకర్మలను అంటే ఉపదేశించేటువంటి వేదములందరి ఆ మృదు మధురమైనటువంటి మాటల చేత ఆకర్షింపబడుదురు. ఇంద్రియ తృప్తిని మరియు సంపన్నమైన జీవితమును వారగుటం చేత అట్టివారు దానికి మించినది మరొకటి లేదని భావిస్తారు, చెప్తారు అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ ఆ వేదాలలో వివిధ రకాలైనటువంటి యజ్ఞయాగాదులు, వివిధ రకాలైనటువంటి కర్మలు
చూపించబడినవి, కామ్యకర్మలు చెప్పబడ్డవి. కాబట్టి ఆ వేదాలలో ఉపదేశించేటువంటి ఆ మధురమైనటువంటి వాక్కుల చేత ఆకర్షించబడినటువంటి వాళ్ళు, అంటే ఇది చేస్తే స్వర్గలోకం వస్తుంది, స్వర్గలోక ప్రాప్తి జరుగుతుంది, లేదా ఈ విధంగా చేస్తే ఇప్పుడున్నటువంటి జన్మ కంటే ఉత్తమమైనటువంటి జన్మ వస్తుంది, లేదా ఈ విధమైనటువంటి పనులు చేస్తే మనకి అధికారం లభిస్తుంది, అట్లా కొన్ని ఉన్నవి. సో అటువంటి అవన్నీ కూడా ఇంద్రియ తృప్తి కోసము, సంపన్నమైనటువంటి జీవితాన్ని కోరుకోవడం కోసం జరిగిపోయేవి. మరి వాళ్ళు ఆ భావనలో ఉన్నటువంటి వారు ఆ వాటికి మించి మరొకటి లేదని చెప్తూ ఉంటుంటారు అని చెప్తున్నారు. సో ఇంకా ఆయన మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము, యావానర్ధ ఉదపాని సర్వత సంప్లుతోదకే తావాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. చిన్న నూతి వలన కలిగే ప్రయోజనములు అన్నియు శీఘ్రమే పెద్ద జలాశయమునందలి జలంసే సిద్ధించినట్లు వేదముల సమస్త ప్రయోజనములు వాని అంతర్ధానమును గ్రహించిన వానికి సిద్ధించును అని చెప్తున్నారు. సో వేదాలలో ఒక్కొక్కటికి చెప్పారు కదా. అలాగే ఇక్కడ కూడా మనము ఈ భౌతిక ప్రపంచంలో దేవతా అర్చన చేసేటప్పుడు ఒక్కొక్క లభించాలంటే ఒక్కొక్క దేవతా అర్చన ఉంటుంది. కానీ ఆ అన్నిటి యొక్క ఫలాన్ని పొందడానికి మనకి పూర్వకాలంలో చూస్తే మంచినీళ్ళకు ఒక బావి ఉండేది, ఉప్పు నీళ్లకు వేరే, అంటే ఇతర వాటికి వాడుకోవడానికి ఒక బావి, తర్వాత వ్యవసాయానికి ఒక రకమైనటువంటి బావి, ఆ విధంగా ఉండేవి. కానీ ఒక పెద్ద జలాశయం ఉందనుకోండి, ఆ పెద్ద జలాశయంలో అన్నిటికీ దాన్నే వాడతాం. ఒకవైపున వ్యవసాయానికి ఉపయోగిస్తాం, ఒకవైపున వేరే వాటిని శుభ్రం చేసుకోవడానికి, మరొక వైపున మంచినీటి కోసం ఆ విధంగా ఉపయోగిస్తూ ఉంటుంటాం. సో మరి అటువంటి భక్తి ఇక్కడ. సో కాబట్టి ఆ వేదాల యొక్క సారణం మొత్తాన్ని, సమస్త ప్రయోజనాన్ని తెలుసుకున్నటువంటి వాడికి ఇక వేరువేరుగా చేయవలసినది ఏమీ లేదు సో అని తెలియచేస్తూ ఉన్నటువంటి అంశం చెప్పి ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భు మాతే సంగోస్త్వ కర్మని. సో ఇంకా ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఓ అర్జున, సో విద్యుక్త ధర్మమును ఆచరించుట ఎందుకే నీకు అధికారము కలదు, కానీ ఆ కర్మ ఫలముల పైన కాదు. నీవే కర్మఫలాలకు కారణము అని ఎప్పుడూ అనుకోకు. అలాగే చేయవలసినటువంటి కర్మలను మానుటలో ఆసక్తి ఉండరాదు అని చెప్తున్నాను. అంటే మన ధర్మాన్ని మనం నిర్వర్తించడానికే మనకు అధికారం కలదు, ఆ కర్మ ఫలాల పైన కాదు. కాబట్టి ఇక్కడ చెప్తున్నారు, నీవు క్షత్రియుడిగా నీ ధర్మం యుద్ధం చేయడం, ఆ యుద్ధంలో గెలుస్తావా ఓడిపోతావా అదంతా నీకు సంబంధం లేదు. అంటే ఇక్కడ చెప్తున్నారు యుద్ధం కోసం యుద్ధం చేయమని చెప్పాను. కాబట్టి ఆ యుద్ధంలో గెలుపోటముల గురించి నీవు ఆలోచించవలసిన అవసరం లేదు. అలా అని చెప్పేసి మరి గెలుపోవటం నాకు సంబంధం లేకపోతే నేను ఎందుకు చేయాలి అనే భావన కూడా మనలో రావద్దు అని చెప్తూ ఉన్నాను. సో చెప్పి ఇంకా భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఓ పార్థ, మనోకల్పితములైన ఇంద్రియ తృప్తిని కలిగించు సర్వ విధములైనటువంటి కోరికలను మానవుడు ఎప్పుడు విజించునో, మరియు ఆ విధంగా శుద్ధిపడిన మనసు ఎప్పుడు ఆత్మయందు తృప్తి నందునో అప్పుడే అతడు స్థితప్రజ్ఞుడు అని చెప్పబడతాడు అర్జున అంటూ ఆ భగవంతుడు స్థితప్రజ్ఞుడు అనేటువంటి లక్షణాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నాడు. అంటే మనిషి ఎప్పుడైతే ఆ మానసిక కల్పనల నుండి ఉత్పన్నమయ్యేటువంటి అన్ని రకాలైనటువంటి ఇంద్రియ భోగ వాంఛలను వదిలిపెట్టినప్పుడు, ఆ విధంగా మనసు శుద్ధిపడి కేవలము ఆత్మయందే సంతృప్తి చెందినప్పుడు, ఆత్మతత్వాన్ని తెలుసుకోగలిగినప్పుడు, ఆత్మ శుద్ధి జరిగినప్పుడు, సో కాబట్టి ఇక విశుద్ధ దివ్యమైనటువంటి చైతన్యంలో ఉన్నవాడిగా చెప్పబడతారు. అంటే
అతడు స్థితప్రజ్ఞుడిగా చెప్పబడతాడు అని చెప్తూ ఉన్నారు. సో ఇంకా ఆ స్థితప్రజ్ఞుడి యొక్క లక్షణాలను ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నారు. అలాగే ఇంకా ఈ త్రివిధ తాపాలలోను, అంటే సత్వ రజోగుణాలు ఉండేటువంటి వాటిలో ఆ కలత చెందకుండా సుఖం కలిగినప్పుడు ఉప్పొంగని వాడు, రాగము భయము క్రోధము కలిగినప్పుడు వాటిని విడివడేటువంటి వాడు, స్థిరమైనటువంటి మనసు కలిగిన వాడుగా చెప్పబడతారు అని చెప్తాం. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, యథా సంహారతే ఛాయం కూర్మోంఘానీవ సర్వశః ఇంద్రియానింద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో ఇక్కడ మనకి ఆయన స్థితప్రజ్ఞుడి లక్షణాల్లో మనకి తాబేలును ఉదాహరణగా తీసుకుని చెప్తాం. తాబేలు తన అవయవాలను చిప్పలోనికి ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధాల విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడు అని చెప్పబడతారు అని చెప్తున్నాను. సో కాబట్టి తన యుక్తిని అనుసరించి ఆ ఇంద్రియాలు, ఇంద్రియార్థాలు, ఇంద్రియ విషయాలు అని చెప్తాం. కన్ను ఉంది, చూస్తుంది, అది ఇంద్రియ విషయం. చెవి ఉంది, వినడం, ఇంద్రియ విషయం. చర్మం ఉంది, స్పర్శ, ఇంద్రియ విషయం. ముక్కు, వాసన, ఇంద్రియ విషయం. సో వీటన్నిటినీ ఆ ఇంద్రియాలను, ఇంద్రియార్థాల నుండి నిగ్రహించుకోగలిగినటువంటి వాడే స్థితప్రజ్ఞుడు అని చెప్తూ ఉంది. సో ఇంకా చెప్తున్నారు ఆయన, దేహదారి ఇంద్రియ భోగముల నుండి నిగ్రహించినప్పటికీ కూడా ఇంద్రియ వస్తువుల రుచి మిగిలి ఉంటుంది, కానీ అధిక అభిరుచిని అనుభవించడము ద్వారా అలాంటి కలాపాలను విడిచి అతడు చైతన్యంలో స్థిరపడతాడు అంటూ చెప్తున్నారు. అంటే ఈ దేహదారి ఇంద్రియ భోగాలను నిగ్రహించినప్పటికీ కూడా వాటి ఇంద్రియ వస్తువుల రుచి మిగిలి ఉంటుంది అని చెప్తున్నారు. కానీ ఎప్పుడైతే వాటికంటే కూడా ఉన్నతమైనది లభించింది అనుకోండి, దాన్ని మర్చిపోతాం కదా మనం. సో కాబట్టి ఈ భౌతికమైనటువంటి సుఖాలు, ఈ ఇంద్రియ విషయాల కంటే ఉన్నతమైనటువంటిది ఆధ్యాత్మికమైనటువంటి సుఖం, ఆధ్యాత్మిక ఆనందము అని తెలుసుకోగలిగినప్పుడు, అంటే ఆధ్యాత్మికమైనదే ఉన్నతమైనది అనేటువంటి భావన అది ఎప్పుడంటే ఆత్మ శుద్ధీకరణం జరిగినప్పుడు, అంతఃశుద్ధీకరణ జరిగినప్పుడు జరుగుతుంది. సో కనుక అప్పుడు అలాంటి ఆ సాధారణమైనటువంటి కలాపాలను వదిలి అతడు శుద్ధ చైతన్య స్థితిలో స్థిరపడతారు అర్జున అంటూ చెప్తున్నారు కృష్ణ భగవాన్. సో ఇంకా చెప్తున్నారు ఆయన, యతతో హ్యపి కౌంతేయ పురుషస్య విపచ్చితః ఇంద్రియాణి ప్రమాతీని హరంతి ప్రసభం మనః. ఓ అర్జున, ఇంద్రియాలు బలవంతము దృఢములు అయి ఉన్నవి. వానిని నిగ్రహించుటకు గాఢంగా యత్నించు యుక్తాయుక్త జ్ఞానము కల పండితుడి యొక్క మనసును కూడా అవి బలవంతంగా హరించి వేయుచున్నవయ్యా అంటూ చెప్తున్నాను. అంటే ఇంద్రియాలు చాలా బలవంతమైనవి అని చెప్తున్నారు. ఎందుకంటే మనకు చూడగానే ప్రతిదీ పొందాలనిపిస్తుంటుంది. వాసన రాగానే దాన్ని మనం అనుభవించాలనిపిస్తుంది. నాలుక రుచులు, వివిధ రకాలైనటువంటి రుచులు అనుభవించాలనిపిస్తుంది. సో కాబట్టి అవి చాలా బలవంతమైనవి, దృఢములైనవి అని చెప్తున్నారు. నిగ్రహించడానికి గాఢంగా చాలా బలంగా ప్రయత్నించేటువంటి వారి యొక్క మనసును కూడా, ఆ యుక్తాయుక్త జ్ఞానం గల పండితుడి యొక్క మనసును కూడా అవి హరించి వేస్తాయి అని చెప్తారు. దానికి మనం ఒక ఉదాహరణగా చెప్పుకుంటాం. దాదాపు తెలిసి మహర్షి పరిపూర్ణ యోగి అయినటువంటి విశ్వామిత్రుడు తీవ్రమైనటువంటి తపో యోగ సాధనల ద్వారా ఇంద్రియ నిగ్రహానికి ప్రయత్నించినప్పటికీ కూడా మేనక చేత ఆ మైథున భోగం అనికి ఆకర్షితుడవుతాడు. సో కాబట్టి అలా చరిత్రలో ఇటువంటి సంఘటనలు చాలా మనము తెలుసుకుంటాం. సో ఇంకా చెప్తున్నారు ఆయన, తాని సర్వాణి సంయమ్య యుక్త ఆసీత మత్పరః వశేహి యస్యేంద్రియాని తస్య ప్రజ్ఞా ప్రతిష్ఠత. తమ ఇంద్రియాలను వశమునందు ఉంచుకొని మనసును నాయందే ఎల్లప్పుడూ లగ్నం చేయు మనిషి, ఎవరైతే ఇంద్రియాలను వశపరుచుకుని మనసును భగవంతుడి యందే నిగ్నం చేసి 24/7 భగవంతుడి ధ్యాసలోనే ఉండేటువంటి వాడు స్థితప్రజ్ఞుడు అని
చెప్పబడుతున్నాడు అర్జున అంటుంది. మరి ఇంకా ఆ ఇంద్రియ విషయాలను గురించి చెప్తూ ఆయన చెప్తున్నారు. ధ్యాయతో విషయాన్ పుంసః సంగస్తే సూపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే. ఎప్పుడూ ఇంద్రియ విషయాలను గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి కలుగుతుంది. ఆసక్తి వల్ల కోరికలు పుడతాయి, కోరికల నుండి కోపం కలుగుతుంది అని చెప్తుంది. మనం ఎప్పుడూ ఒకే విషయాన్ని గురించి ఆలోచిస్తూ ఉన్నట్లయితే దానిపైన మనకి ఆసక్తి కలుగుతుంది. మరి ఆ ఆసక్తి పెరగడం వల్ల అది కోరికగా మారిపోతుంది. ఆ కోరికలు నెరవేరినప్పుడు కోపము సంభవిస్తుంది. సో కోపం కలుగుతుంది అని చెప్తుంది. ఇంకా మరి ఆ కోపం వల్ల కలిగేటువంటి చెప్తుంది. క్రోధాద్భవతి సమ్మోహః సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాద్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. కోపం మూలంగా అధిక మోహం కలుగుతుంది. మోహం వలన జ్ఞాపక శక్తి భ్రమకు గురి అవుతుంది. జ్ఞాపక శక్తి భ్రమ వల్ల బుద్ధి నశిస్తుంది. బుద్ధి నశించడం వల్ల మనిషి పతనం చెందుతాడు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, కానీ ఓ అర్జున, సమస్త రాగద్వేషాల నుండి విడిపడిన వాడు మరియు నియమ నిబంధనలను పాటించడం ద్వారా తన ఇంద్రియాలను నిగ్రహించగలవాడు అయిన మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహాన్ని పొందగలుగుతాడు అంటూ ఆ భగవంతుని అనుగ్రహాన్ని పొందడానికి మనిషికి కావలసినటువంటి అర్హతలను భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు ఆయన, ప్రసాదే సర్వ దుఃఖానాం నిరస్యోపజాయతే ప్రసన్న చేతసో హ్యాశు బుద్ధి పరవతిష్టతే. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశం, ఈ విధంగా భగవంతుని కృప ద్వారా అన్ని దుఃఖాలు తొలగిపోయేటువంటి పరమశాంతి లభిస్తుంది. అలా సంతుష్ట మనసుతో ఉన్నవాని బుద్ధి శీఘ్రంగానే భగవంతుని యందు స్థిరపడుతుంది అని చెప్తున్నారు. సో అంటే ఇంతకుముందు చెప్పినట్లుగా ఎవరైతే సమస్త రాగద్వేషాలను వదిలి నియమ నిబంధనలను పాటించి ఇంద్రియ నిగ్రహం కలిగి ఉన్నటువంటి వాడు భగవంతుని అనుగ్రహాన్ని పొందగలుగుతాడు అని చెప్తుంది. మరి అటువంటి భగవంతుని యొక్క కృప ద్వారా అతనికి అన్ని దుఃఖాలు కూడా తొలగిపోయేటువంటి పరమశాంతి లభిస్తుంది అని చెప్తున్నారు. మరి అలాంటి సంతుష్టమైనటువంటి అంటే సంతృప్తికరమైనటువంటి మనసుతో ఉన్నటువంటి ఆ మానవుడి యొక్క బుద్ధి శీఘ్రంగానే భగవంతుని యందు స్థిరంగా నిలుస్తుంది, అంటే స్థితప్రజ్ఞుడుగా ఉండగలుగుతాడు అని చెప్తుంది. నాస్తి బుద్ధిరయుక్తస్య నచాయుక్తస్య భావన నచాభావయత శాంతిః అశాంతస్య కుత సుఖం. సో మనసు ఇంద్రియములు నియంత్రించని, అంటే మనసును ఇంద్రియములను నియంత్రించని క్రమశిక్షణ లేని వానికి స్థిరమైన బుద్ధి కానీ నిలకడైనటువంటి భగవద్ధ్యాస కానీ ఉండవు అని చెప్తున్నారు. మరి అవి లేని వానికి శాంతి ఉండదు అర్జున అని చెప్తున్నారు. మన శాంతి లోపించిన వాడు సంతోషంగా ఎలా ఉండగలుగుతాడు అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. ఇంకా ఆయన చెప్తున్నారు, ఇంద్రియాణం హి చరతాం యన్మనోను విధీయతే తదస్య హారతి ప్రజ్ఞాం వాయుర్నవ మివాంభసి. ఎలాగైతే బలమైన గాలి నీటిలో నావను దాని దిశ నుండి పక్కకు నెట్టివేస్తుందో, ఏ ఒక్క ఇంద్రియము పైన గాని మనసు కేంద్రీకృతమైనచో అది బుద్ధిని హరించి వేస్తుంది అర్జున అని చెప్తుంది. సో మనము ఒక సముద్రంలో ప్రయాణిస్తూ ఉన్నాం అనుకోండి. సో ఆ నావ మనము గమ్యాన్ని చేరుకోవడానికి మనం ప్రయాణిస్తూ ఉంటాము. కానీ ఇక ఈ బలమైన గాలి అంటే ఏదైనా ఒక మన ప్రయత్నంలో మనం చేస్తూ ఉన్నప్పుడు మన ప్రయత్నము అప్రయత్నంగా ఏదైనా ఒక ఇంద్రియం వైపుకు మళ్ళిందనుకోండి, మన మనసులో ఒక ఇంద్రియం పైన ఇది కలిగిందనుకోండి, అపేక్ష కలిగిందనుకోండి,
ఇక అది ఆ పడవను ఎలాగైతే తన గమ్యము నుండి పక్కకు నెట్టివేస్తుందో అదే మాదిరిగా మనిషిని ఆ మనిషి యొక్క బుద్ధిని అది హరించి వేస్తుంది. కాబట్టి ఆ జీవుడు తన గమ్యమైనటువంటి భగవంతుని ధామాన్ని చేరుకోకుండా చేస్తుంది అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, తస్మాద్యస్య మహాబాహో నిగృహీతాని సర్వశః ఇంద్రియాణింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో కాబట్టి ఓ శక్తివంతమైన బాహువులు గలవాడా, ఎవని ఇంద్రియాలు వాని ఇంద్రియార్థముల నుండి పూర్తిగా నిగ్రహించబడి ఉంటాయో అతడు ఆధ్యాత్మిక జ్ఞానంలో స్థిరంగా ఉంటాడు అంటూ. సో అంటే ఈ ఇంద్రియాలను, పంచేంద్రియాలు ఏవైతే ఉన్నాయో ఈ ఇంద్రియాలను నిగ్రహించుకున్నటువంటి ఏంటి, కన్ను, చెవి, చర్మము, నాలుక, ముక్కు, సో ఇవి ఆ ఇంద్రియ, వీటిని ఎవడైతే నిగ్రహించుకోగలుగుతాడో అటువంటి వాడే ఆధ్యాత్మిక జ్ఞానంలో స్థిరంగా ఉండగలుగుతాడు అని చెప్తుంది. సో ఇంకా చెప్తున్నారు, ఆపూర్యమానమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయాం ప్రవిశంతి సర్వే సశాంతి మాప్నోతి న కామకామి. సో ఇంకా అని చెప్తున్నారు, ఓ అర్జున, సర్వదా నీటిని నింపుతూ ఉన్న నిశ్చలంగా ఉండు సముద్రములోనికి నదులు ప్రవేశించుచున్నట్లు కోరికల నిరంతర ప్రవాహం చేత కలతనందని మానవుడే శాంతిని పొందగలుగుతాడు అంటూ చెప్తున్నాడు. అంటే సర్వదా ఆ సముద్రంలోనికి నీరు వచ్చి పడుతూ ఉంటుంది. వివిధ రకాలైన వర్షాకాలంలో బాగా ఎక్కువగా వచ్చి పడుతుంది, అయినా సముద్రము నిశ్చలంగానే ఉంటూ ఉంటుంది. అలాగే మన చుట్టూ ఎన్నో ఎన్నో రకాలైనటువంటి కోరికలు ఉంటాయి. సో ఆ కోరికల ప్రవాహముకు కలత చెందకుండా స్థిరమైన మనసును ఎవడైతే కలిగి ఉంటాడో అటువంటి మానవుడు మాత్రమే శాంతిని పొందగలుగుతాడు అర్జున అంటూ చెప్తున్నాడు. కానీ ఎవడైనా కోరికలను తృప్తి పొందడానికి యత్నించినట్లయితే అటువంటి వాడు ఎప్పుడూ కూడా శాంతిని పొందలేడు. అంటే ఏ ఒక్క ఇంద్రియం పైన మనసు స్థిరీకరించబడ్డా ఇక అది ఆ జీవుడి యొక్క గమ్యాన్ని పక్కదారి పట్టిస్తుంది అని చెప్తున్నారు. సో ఇక ఈ అధ్యాయం చివరి శ్లోకం ఈ విధంగా చెప్తున్నారు, ఏషా బ్రహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంత కాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో ఓ అర్జున, ఇదే ఆధ్యాత్మికము భగవన్మయము అయిన జీవన విధానము. దీనిని పొందిన వాడే మళ్ళీ మోహం చెందడు. మరణ సమయంలో కూడా ఈ విధంగా ఉన్నటువంటి వ్యక్తి ఆ భగవంతుని దివ్యధామానికి చేరుకుంటాడు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తుంది. సో భగవంతుడు ఇప్పటి వరకు తెలియచేసినటువంటి ఈ అంశాలు ఏదైతే ఉందో మనసును స్థిరపరచుకుని ఆ భగవంతుని యొక్క ధ్యాసలో ఉండడమే ఆధ్యాత్మికము, భగవన్మయమైనటువంటి జీవన విధానము అని చెప్తుంది. సో ఆ విధమైనటువంటి జీవన విధానాన్ని పొందినవాడు తిరిగి మళ్ళీ మోహానికి గురికాడు అని చెప్తుంది. సో మరణ సమయంలో కూడా అతడు ఈ విధమైనటువంటి భావనలోనే ఉంటాడు. సో కాబట్టి అటువంటి వాడు ఆ భగవంతుని యొక్క దివ్యధామానికి, అంటే ఈ జీవుడి యొక్క పరమగమ్యము ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడం, సో ఆ ధామానికి అతడు చేరుకుంటాడు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ సో మనకి ఈ అధ్యాయము ముగించబడుతుంది. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.